17日の終日礼拝を始めたいと思います。しかし、誠の礼拝者たちが、御霊と信任によって父を礼拝する時が来ます。今がその時です。父はそのような人たちをご自分を礼拝する者として求めておられるのです。神は霊ですから、神を礼拝する人は御霊と信任によって礼拝しなければなりません。共に賛美したいと思います。新韓日参照歌569番です。私は天地の作り主、天皇の父なる神を信じます。私はその一人と私たちの主イエス・キリストを信じます。主は聖霊によって宿り、乙女マリアから生まれ、ポンテオ・ピラトの下で苦しみを受け、十字架につけられ、死んで葬られ、読みに下り、3日目に死の内からよみがえり、天に昇られました。そして天皇の父である神の義に立しておられます。そこから流れて生きている者と死んでいる者を裁かれます。私は聖霊を信じます。清い御心の教会、聖徒の交わり、罪の許し、体のよみがえり、永遠の命を信じます。アーメン。私たちを対応してイ・ヒョンボン知事さんがお祈りを
していただきます。 살아계셔서 우리의 생사 화복을 주관하시는 하나님, 生きておられ、私たちの人生のすべてのことを司る神様、 오늘 이 시간 하나님의 주권과 계획 안에서 예배할 수 있음을 감사합니다. 今の時間、神様の主権と契約の中で礼拝ができ、感謝いたします。 우리의 영혼이 참 예배의 기쁨, 참 찬양의 기쁨, 참 기도의 기쁨으로 가득 차기를 기도합니다. 私たちの魂が誠の礼拝の喜び、誠の賛美の喜び、誠の祈りの喜びに満たされることを祈ります。 복음 전도 하나님의 일 이외에 바쁘지 않게 하시고 福音、伝道、神様のお仕事以外に時間に追いかけられないようにさせてください。 부름받은 군사, 농부로서 생활에 얽매이지 않고 召された兵士、道具として生活に縛り付けられないように、 신앙생활이 늘 최우선이 되기를 간절히 원합니다. 信仰生活がいつも最優先になることを切に願います。 하나님께서 우리 문제, 우리의 사정을 다 아십니다. 神様が私たちの問題や私たちの地上のことをすべてご存知でございます。 하나님의 나라의 일을 구하고 바랄 때 모든 문제가 예수 그리스도 이름으로 완전히 해결될 줄 믿습니다. 神様の国のことを求め、願うときにすべての問題がイエス・キリストの皆によって解決されることを信じます。 미션 라이프 교회를 위해 기도합니다. ミッションライフ教会のために祈ります。 성경적인 전도와 부흥이 일어나게 하옵소서. 聖書的な伝道と復興が起こされますように。 말씀 운동, 기도 운동, 전도 운동이 일어나게 하옵소서. 御言葉の運動、祈りの運動、伝道の運動が起こされますように。 제자가 모여들고 예비된 영혼들이 모여들게 하옵소서. 弟子がより集い、呼びされた魂が集めてくるようにさせてください。 말씀을 전하시는 목사님에게 늘 성령과 확신을 채워주셔서 御言葉を語られる牧師先生にいつも聖霊と確信を毎週間満たしてください。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆によってお祈りいたします。 ルカの福音書21章37節から22章6節まで佐々木文之牧師先生が読んでいただきます。ルカの福音書21章の37節から。こうしてイエスは昼は宮で教え、夜は外に出てオリーブという山で過ごされた。人々は皆朝早く教えを聞こうとして宮におられるイエスのもとにやってきた。さて、杉越の祭りと言われる種なしパンの祭りが近づいていた。祭司長、律法学者たちはイエスを殺すための良い方法を探していた。彼らは民を恐れていたのである。ところで12人の一人でイスカリオテと呼ばれるユダにサタンが入った。ユダは行って祭司長たちや宮の守衛長たちとどのようにしてイエスを彼らに引き渡すか相談した。彼らは喜んでユダに金を与える約束をした。ユダは承知し、群衆がいない時にイエスを彼らに引き渡そうと機会を狙っていた。共に賛美したいと思います。新上市3章が350番。我らの
サタンの働きに勝る神の働きという題目で佐々木健一先生がメッセージをくださいます。しばらくイエス様が語られた世の終わりについての話が続いていました。 당분간 예수님께서 말씀하신 말씀에 관한 이야기가 계속되고 있습니다. 世の終わりは来るし、またその前にも多くの困難な出来事があるけれども、あなた方は勝利を得なさい、大丈夫だという内容でした。 말씀은 오고 또 그 전에 많은 곤란한 일이 있겠지만 너희는 승리를 얻으니 괜찮다라는 말씀입니다. 今日はイスカリオテのユダの裏切りが印象に残る箇所ですが、 오늘은 가룟 유다의 배신이 인상에 남는 본문입니다만 よく見てみると、たとえ裏切りがあったとしても、それ以上に神様の働きがなされていることがわかります。 하지만 잘 보면 설사 배신이 있다 하더라도 그 이상의 하나님의 역사가 이루어지는 것을 알 수 있습니다. また今日の箇所ではサタンの働きが明らかになっています。 또 오늘의 본문에서는 사단의 역사가 확실히 드러나 있습니다. 今日は敵であるサタンの働きについて知り、 오늘은 적인 사단의 역사에 대해서 알고 またそれに勝る神様の働きを知って暗闇に打ち勝つ時間にしたいと思います。 또 그것에 이기신 하나님의 역사를 알아 흑암에 승리하는 시간이 되고자 합니다. 37節を見るとイエス様の毎日が記されています。 37절에 보면 예수님의 매일이 기록되어 있습니다. イエス様は昼は宮で教えられました。 예수께서는 정심 때에는 성내에서 가르치셨습니다. そして夜はオリーブ山で過ごされたのですが、 그리고 밤에는 감람원산에서 지내셨습니다만 このオリーブ山はただ寝るための場所ではなくて、弟子たちと少人数で語り合う場所であり、またイエス様が祈りに集中される場所でもありました。 이 감람원산이라는 곳은 단지 잠을 자기 위한 장소가 아니라 제자들과 소수의 사람들을 대하는 장소이기도 하고 또 기도에 집중하는 장소이기도 했습니다. 十字架にかかる前にイエス様が真実に祈られたゲッセマネの園はこのオリーブ山にあります。 겟세마 동산이라고 이렇게 예수님께서 십자가에 걸리시기 전에 집중 기도하는 곳하고 좀 비슷한 곳입니다. 毎晩オリーブ山での時間を持って、そして夜が明けると多くの人が待っている宣教現場であるエルサレム神殿へ行きました。 그렇게 해서
낮에는 사람들 가르치는 성례로 들어가 있습니다. そこでは人々が皆朝早くから教えを聞こうとして集まっていたと書いてあります。 그때는 많은 사람들이 아침부터 이렇게 모여 있었다라고 쓰여 있습니다. 近くの東京ドームでよくコンサートをやっていますが、開演時間の何時間も前から人々が大勢集まっているのを見ます。 가까운 도쿄돔에서 자주 콘서트를 하고 있습니다만 개연 시간 몇 시간 전부터 사람들이 많이 모여 있는 것을 볼 수 있습니다. それはグッズ販売があるからなんですけれども、 그것은 뭔가 판매되고 있기 때문이기도 합니다만 みんなワクワクしながら楽しそうに早い時間から待っています。 모두 두근두근거리면서 즐겁게 빠른 시간부터 기다리고 있는 것입니다. 教会の集まりもそうありたいと思います。 교회 모임도 그러했으면 하고 생각해 봅니다. 人々がイエス様の話が待ちきれず、また少しでも良い場所でイエス様の話を聞きたいと思って、朝早くから多くの人が宮に集まっていました。 사람들은 예수님이 말씀하신 것을 기다리지 못하고 조금이라도 빨리 좋은 장소에서 예수님의 말씀을 듣기 위해서 아침 일찍부터 많은 사람들이 성내에 모여 있었습니다. 毎日行われたイエス様の働きによって御言葉を中心とした一大ムーブメントが起こっていました。 매일매일 행해지는 예수님의 역사로 인해서 말씀으로 중심으로 한 일대 무브먼트가 일어나고 있었습니다. その様子を苦々しく思っている人たちがいました。 그 모습을 몹시 불쾌하게 생각하고 있었던 사람들이 있었습니다. 祭司長や立法学者といった指導者たちです。 대제사장들이나 서기장이라고 하는 지도자들이었습니다. 彼らはイエス様を妬んで殺したいと思っていましたが、このイエス様を中心としたこのムーブメントが起こっていたので、実際何もすることができませんでした。 그들은 예수님을 질투하고 또 죽이고자 생각했습니다만 예수님을 중심으로 한 이 일대 무브먼트가 일어나고 있었기 때문에 무엇을 하지도 못하고 불가능했었습니다. そんな時、 그때 彼らがどうしたらいいだろうと困っていた時にユダが動きました。 그들이 어떻게 할까라고 이렇게 곤란해하고 있었을 때 나타난 것이 바로 유다입니다. ユダは祭司長たちや守衛長たちのところに行って銀貨30枚と引き換えにイエス様を売ってしまいました。 유다는 대제사장이나 성전 경비대장들이 있는 곳으로 가서 은하 30냥과 예수님 팔아버리고 말았습니다. 바꿔서. その結果、イエス様は指導者たちに捕まり、十字架にかけられて殺されるようになりました。 그 결과 예수께서는 지도자들에게 잡히고 십자가에 걸려 죽임을 당하게 되었습니다. 仲間を裏切るのはひどい話ですが、ユダは神様が用意された最も大切なキリストを裏切って死に追いやるという大きな罪を犯してしまいました。 동지를 배신한 것은 지독한 것이지만 유다는 하나님께서 준비하신 가장 중요한 그리스도를 팔아 죽음에 이르게 한 큰 범죄를 저지르고 말았습니다. 3節に重要な言葉が記されています。 3절에 중요한 말씀이 기재되어 있습니다. ユダにサタンが入ったということです。 유다에게 사단이 들어가니라는 것입니다. このユダが起こしたひどい出来事は明確にサタンが引き起こしたものでした。 이 유다가 일으킨 엄청난 일은 명확하게 사단이 일으킨 것입니다. この部分に対する霊的な目を逃してはいけません。 이 부분에 대한 영적인 눈을 놓쳐서는 안 됩니다. 身の回りで起こる嫌な出来事、 주위에서 일어나고 있는 싫은 일들, 世界で起こるひどい出来事の背後にはサタンの働きがあります。 이 세상에서 일어나고 있는 지독한 일들의 배후에는 사단이 역사하고 있습니다. 私たちの戦いはそのサタンや悪霊に対する霊的な戦いです。 우리들의 싸움은 그 사단이나 마귀에 대한 영적인 싸움입니다. そしてこの戦いはこの人間の努力とか強い意志とかそういうものではなく、キリストでなければ勝てません。 이러한 싸움은 우리들의 강한 의지 같은 그러한 인간적인 것이 아니라 그리스도가 아니면 이길 수가 없습니다. このユダの裏切りについて少し整理したいと思います。 이 유다의 배신에 관한 것을 조금 정리해야겠다 생각합니다. 昔からある解釈なんですけど、間違った解釈なんですけれども、実はユダは裏切り者ではなかったという説があります。 옛날부터 있는 좀 틀린 해석이긴 합니다만 유다는 사실 배신자가 아니라는 설이 있습니다. 人々の救いのためにはイエス様が十字架にかからなければならないわけで、イエス様はユダはこのイエス様が十字架にかかるように隠れたミッションを行った裏切り者ではなくて誠の弟子だという説です。
사람들의 구원을 위해서 예수님께서 십자가에서 걸리지 않으면 안 되기 때문에 이 유다는 예수님을 십자가에 걸리기 위해서 감춰진 미션을 행한 배신자가 아닌 참 제자였다라는 그러한 설입니다. しかしそれが間違いであることは簡単に分かります。 하지만 이것이 틀렸다는 것은 간단히 알 수 있습니다. まず今日の箇所でユダにサタンが入ったと書かれています。 오늘의 본문에 유다에게 사단이 들어갔다라고 쓰여 있습니다. サタンに動かされている人が誠の弟子であるはずがありません。 사단이 들어가 있는 사람이 참 제자라고 말할 수는 없습니다. また使徒の働き1章の25節には自殺したユダについて彼は自分の場所つまり地獄に行くために離れてしまったと書かれています。 또 사도행전 1장 25절에는 자살한 유다에 관해서 그는 자신의 장소, 즉 지옥에 가기 위해 제 곳으로 갔다라고 쓰여 있습니다. イエス様自身もユダについてはマルコの福音書14章の21節で人の子は自分について書かれている通り去っていきます。しかし人の子を裏切るその人は災いです。そういう人は生まれてこなければよかったのですとおっしゃっています。 예수께서도 유다에 관해서 마가복음 14장 21절에 인자는 자신에 대해서 기록되어 있을 때 가거니와 인자를 판 사람에게는 화가 있으리로다. 그 사람 차라리 나지 않아였더라면 자기에게 좋을 뻔했느니라라고 말씀하고 계십니다. ユダには確かにサタンが入り悪魔的なしてはならないことをしてしまいました。 유다에게는 확실히 사단이 들어가서 악마적인 것으로 해서는 안 되는 일을 하고 말았습니다. ユダにはこの決定的な瞬間にサタンが入ったんですけれども、実はユダはこれ以前にもサタンに負けて罪を犯していました。 유다에게서는 결정적인 순간에 사단이 들어갔습니다만 사실은 유다는 이전에도 사단에게 지고 그리고 또 죄를 범하고 있었습니다. ユダは会計係だったんですけれども、みんなから捧げられた献金をくすねて自分のものとしていました。 유다는 회계원이었습니다만 모두에게로부터 받은 헌금을 슬쩍 훔쳐서 자신의 것으로 하였습니다. お金に関していつも罪を犯していたユダはやはりお金が罠になって銀貨30枚でイエス様を売ってしまいました。 돈에 관하여 언제나 죄를 범하고 있었던 유다는 역시 돈이 덧치되어 은하 30냥으로 예수님을 팔아버리고 말았습니다. 普段からサタンと親しい生活をしていたので、このような決定的な瞬間にサタンが完全に入ってしまいました。 평상시에 이 사단과 친한 생활을 하고 있었기 때문에 이와 같은 결정적인 때에 사단이 완전히 들어가 버리고 만 것입니다. それで自分でもなんでこんなことをしたんだろうというような悪いことをしてしまいました。 그렇게 해서 자신조차도 왜 이런 일을 해버리고 말았는가라는 악한 일을 해버리고 말았습니다. ユダは後でイエス様が死刑に定められたことを知って私は無実の人を売ってしまったと言って後悔します。 유다는 뒤에 예수께서 사형에 정해진 것을 알고 나는 죄 없는 사람을 팔아버리고 말았다라고 후회했습니다. それであまりにも後悔してそのまま自殺してしまいました。 너무나도 후회하고 말아 그대로 자살하고 말았습니다. サタンが入ったことによって自分が考えていた以上にずっと悪いことを行ってしまいました。 사단이 들어감으로 인해서 자신이 생각하고 있던 것보다 훨씬 더 악한 일을 행하고 말았습니다. ちょうど聖霊を受けている人が聖霊に満たされて大きな働きをするように 딱 성령을 받은 사람이 성령에 충만되어 큰 하나님의 역사를 하는 것처럼 普段からサタンが悪霊と親しくしている人にある時サタンが大きく入って後で後悔するような大きなひどいことがなされていきます。 평상시에 사단이나 악령에 친하고 있는 사람은 어떠한 때 사단이 크게 들어가서 나중에 후회할 만큼의 지독한 일을 행해버리고 맙니다. では神様はユダがこうなるのを防げなかったのでしょうか。 그럼 하나님께서는 이 유다가 이렇게 됨을 방지하지 못하였습니까? なぜ弟子はたくさんいたのにユダは12弟子の中に入っていたのでしょうか。 왜 제자는 많았음에도 불구하고 유다는 12제자 가운데 들어갔습니까? イエス様は12弟子を任命される前に徹夜で祈られました。 예수께서는 12제자를 임명하시기 전에 철야로 기도하셨습니다. それなのになぜ12弟子の中にユダが入ったんでしょうか。 그럼에도 왜 12제자 가운데 유다가 들어갔을까요? それなのになぜと言いましたが、よく考えてみるとイエス様が徹夜で祈って12弟子を任命されたからこそユダが裏切ったということができるでしょ
그럼에도 왜? 라고 말할 수 있겠습니다만 잘 생각해보면 예수께서 차례로 기도하시고 12제자를 임명하셨을 때야말로 유다가 배신했다라고 말할 수 있습니다. イエス様が徹夜で祈られた時の導きは完璧であって、全ては神様の深い計画の中にあったということです。 예수께서 차례로 기도하신 때의 인도는 완벽했고 모든 것은 하나님의 깊은 계획 안에 있습니다. 神様は悪を行われることはなく、また悪に誘惑されることもありません。 하나님께서는 악을 행하시는 것도 아니고 또 악으로 유혹하시는 것도 없습니다. しかしサタンはこの世で働いており、神様はそのサタンが行う悪い出来事さえも用いて神様の働きを前に進められます。 하지만 사단은 이 세상에서 역사하고 있어 하나님은 그 사단이 행하신 악한 일마저도 쓰시고 하나님의 역사를 앞으로 나아가게 하십니다. ユダにサタンが入り、ユダはサタンの手先として本当に悪いことをしてしまいました。 유다에게 사단이 들어가 유다는 사단의 앞잡이로서 정말 악한 일을 하고 말았습니다. しかし神様はその悪い出来事をも用いて十字架の働きを成し遂げ、私たちの救いを達成してくださいました。 하지만 하나님께서는 그 악한 일을 쓰시고 십자가의 역사를 성취하시고 우리들의 구원을 달성해 주셨습니다. しかもタイミングも完璧でした。 게다가 타이밍도 완벽합니다. 22章 9節。 나눴습니다. そうですね、ちょっと違う。いや、1節ですね。はい。 22장 22章1節に杉越の祭りが近づいていたとあります。 22장 1절에 6월절이 가까워오고 있다라고 쓰여 있습니다. この杉越の祭りとイエス様の十字架の関係についてはまた来週話したいと思いますが、一番ぴったりの時にユダが行動を起こしました。 이 6월절과 예수님의 십자가 관계에 관해서도 다음 주 말씀하고자 합니다. 가장 딱 맞을 때 유다가 이 행동을 일으키고 말았습니다. すべては神様の許しの中で起こったということです。 모든 것은 하나님의 허락 안에서 일어났다는 것입니다. 私たちはこの神様に信頼します。 우리들은 이 하나님을 신뢰합니다. この神様を信じるので、良くない出来事が起きても前に進んでいきます。 이 하나님을 믿기에 좋지 않은 일이 있다 하더라도 앞으로 나아갑니다. 教会の歴史の中でも、世の中の歴史の中でも、さまざまな悪い出来事が起こりました。 교회의 역사 가운데서도 이 세상의 역사 가운데서도 이런저런 나쁜 일이 일어났습니다. それは悲しいことですが、神様はそれさえも用いて神様の働きを行い、世界福音化を進められます。 그것은 슬픈 것입니다만 하나님께서는 그것마저도 쓰시고 하나님의 역사를 행하시어 세계 복음화를 진전시키시고 계십니다. このミッショナリー協会や教団もこれから多くの人が集まり、時間を積み重ねるようになれば、いろいろな出来事が起こると思います。 이 미션 라이프 교회도 교단도 지금부터 많은 사람들이 모이고 그러한 시간들이 쌓이게 된다면 여러 가지 일들이 일어나리라고 생각합니다. そんな時にも神様を信頼して揺れずに進んでいきましょう。 그러한 가운데서도 하나님을 신뢰하면서 흔들리지 않고 나아갑시다. 十二弟子の一人が裏切るというのはあってはならないスキャンダルですが、教会はそれを乗り越えました。 12제자의 한 사람 배신한다는 것은 있어서는 안 되는 스캔들입니다만 교회는 그것을 넘어섰습니다. 誰かが離れていった時、指導方法がまずかったんでしょうか。 누군가가 떠나갔을 때 지도 방법이 잘못된 것이었을까요? 関わり方がまずかったんでしょうか。 관계 방식이 잘못되었을까요? イエス様ご自身がお選びになってご指導されたユダが離れていきました。 예수님 자신이 선택하시고 지도된 유다가 떠나갔습니다. イエス様が間違っていたのではなくて、そこに神様のご計画があったからです。 예수님이 틀린 것이 아니라 그곳에 하나님의 계획이 있기 때문이었습니다. だからそういうことがあっても大丈夫、裏切る人がいても離れる人がいても大丈夫だということです。 그렇기 때문에 그러한 것이 있다 하더라도 배신한 사람이 있어도 떠나는 사람이 있어도 괜찮다는 것입니다. もちろん彼らは滅びるかもしれませんが、教会は滅びません。 물론 그는 멸망할지 모르겠습니다만 교회는 멸망하지 않습니다. むしろそれを通して神様の働きが進んでいきます。 되려 그것을 통해서 하나님의 역사가 진전되어 갑니다. イエス様はユダの裏切りを悲しまれましたが、
揺れてはありませんでした。 예수님께서는 이 유다의 배신에 슬퍼합니다만 흔들리지 않았습니다. むしろヨハネの福音書13章27節にあるように、 되려 요한복음 13장 27절 쓰여 있는 것처럼 ユダに対してあなたがしようとしていることをすぐしなさいと言って送り出されました。 내가 하는 일을 속히 하라라고 말씀하고 보내셨습니다. サタンの働きを超える神様のご計画を知っておられたからです。 사단의 역사를 넘어서는 하나님의 계획을 알고 계셨기 때문입니다. 揺れずに、心を騒がせずに、必ず教会を立てて世界福音が行われる神様の絶対的な計画を信じましょう。 흔들리지 않고 마음을 동요시키지 않고 반드시 교회를 세우고 세계 복음을 행하시는 하나님의 절대적인 계획을 믿읍시다. さて、今日はユダの裏切りの話でした。 그럼 오늘은 유다의 배신의 이야기였습니다. 皆さんはキリストを愛する弟子ですので、ユダのように裏切る人はいないと思います。 여러분들께서는 그리스도를 사랑하시는 제자이시기 때문에 유다와 같은 배신자는 없으리라 생각합니다. そういうレベルではないと思います。 그러한 레벨은 아니라고 생각합니다. しかし気をつけるべきことは、普段から誘惑に負けて金を盗んでいたユダにサタンが入り、大きな事件を起こしてしまいました。 하지만 여기서 조심해야 될 것은 평상시 유혹에 지고 있는 상태에서 돈을 훔치고 있던 그 유다에게 사단이 들어가 큰 사건을 일으키고 말았습니다. サタンに隙を与えず、いつも聖霊に満たされているものでありたいと思います。 사단에게 틈을 주지 아니하고 언제나 성령에 충만된 자이시길 바랍니다. サタンは私たちより強く人間の力で勝つことはできません。 사단은 우리보다 강해서 인간의 힘으로는 이길 수가 없습니다. しかし、王であるキリストがその下から私たちを救い出してくださいました。 하지만 왕이신 그리스도께서 우리들을 그 아래로부터 구원해 주셨습니다. そして今、主が共にいてくださり、いつも私たちを守ってくださるので、私たちはサタンに負けません。 주가 함께 언제나 우리를 지켜주시고 계시기 때문에 우리는 그 사단에게 지지 않습니다. 今はむしろサタンを追い出して打ち砕いていくものです。 지금은 되려 그 사단을 쫓아내고 박살내는 자입니다. 悪霊に疲れた人がイエス様を見たときにガタガタ震えながらイエス様にひれ伏しました。 귀신에 들린 사람이 예수님을 봤을 때 벌벌 떨면서 예수님께 넙죽 엎드렸습니다. キリストを受け入れた私たちもそういう存在です。 그리스도를 영접하는 우리들도 그러한 존재입니다. キリストが確かで聖霊に満たされている人にはサタンは手を出すことができません。 그리스도가 확실하고 성령이 충만되어 있는 사람에게는 사단은 손을 댈 수가 없습니다. そしてまたこのユダの裏切りの話は宣教現場に対する面も開いてくれます。 그리고 이 유다의 배신에 대한 이야기는 전도 현장에 대해서도 눈을 열어줍니다. 世の中にいろんな悪い人がいますけれども、その背後にはサタンが働いているということです。 세상 가운데 이런저런 악한 사람이 있습니다만 그 배경에는 사단이 역사하고 있다는 것입니다. 誰かにひどいことをされたとき、 누군가에게 엄청난 일을 당했을 때, また罪を行っている人と関わるとき、 또 죄를 행하고 있는 사람들과 관계되어질 때, その人だけを見るといろいろと混乱します。 그러한 사람을 보고 있으면 여러 가지로 혼란스럽습니다. 余計な感情が出てきたり、 쓸데없이 감정이 나오거나 また解決方法を間違えたりします。 또 해결 방법이 틀리거나 합니다. しかし、その人の背後にあるサタンの働きを見て、霊的な戦いをするならば、問題の解決方法もシンプルに見えてきます。 하지만 그 사람의 배후에 있는 사단의 역사를 보고 있다라고 하면 문제의 해결 방법은 심플해지게 보여지게 됩니다. キリストを持つ者として、このキリストの権威を持って、その問題に対処していきます。 그리스도의 권세를 가지고 그 문제를 역적인 싸움들을 합시다. もっと大きなところ、 더 큰 것, 文化や政治、社会といったところにもサタンの働きがあります。 문화나 정치, 사회라는 곳에도 사단의 역사가 있습니다. 私たちはそれを見ながら霊的目を持って祈ります。 우리들은 그런 것들을 보면서 영적인 눈을 가지고 기도를 합니다. そして世界の兄弟姉妹と協力しながら文化や社会の問題にも挑戦していきます。 그리고 형제자매와 협력하면서 문화와 사회의 문제에 도전해 갑니다. サタンの働きは巧妙です。 사단의 역사는 교묘합니다. 知らない間に騙されているということもあります。 우리도 모르는 사이에 이렇게 속거나 합니다.
こう自分には無理なんだっていう思いがあるとか、 나는 안 된다라든지 こう日本の文化でうまくいかないという、そういうところとか、 일본의 문화로는 잘 안 된다라든지 そういうあたりも騙されずに、そのように思わせるサタンの働きを見て、それを打ち砕いていきましょう。 그러한 것에도 속지 않고 이와 같이 생각하게 하는 사단의 역사를 보고 그것을 박살내어 갑니다. そして最後にこのユダの出来事が教えてくれることは、神様のご計画の深さと絶対性です。 그리고 이 유다의 일을 가르쳐 주신 것은 하나님의 계획의 깊이와 절대성입니다. 教会に問題が起きたとしても、 교회에 문제가 일어났다 하더라도 誰かが離れていったとしても、 누군가가 떠났다 하더라도 神様の働きはそれよりも大きなものであって、 하나님의 역사는 그보다 큰 것이고 教会は前に進んでいきます。 교회는 앞으로 나아갑니다. 神様の約束を信じて、 하나님의 약속을 믿고 全てが神様の御手の中にあることを信じて、 모든 것이 하나님의 손 안에 있다는 것을 믿고 どんな時にも揺れずに進んでいきましょう。 어떠한 때에도 흔들리지 않고 전진해 나아갑시다. お祈りします。 기도하겠습니다. 神様、 하나님, ユダの裏切りというひどい出来事がありましたが、それさえも神様の働きのために用いられました。 유다의 배신이라는 엄청난 일이 있었습니다만 그것마저도 하나님의 역사를 위해 쓰여져 있습니다. あなたに信頼します。 당신을 신뢰합니다. あなたが必ず私たちを守り、教会の働きを進め、世界福音化が成し遂げられると信じます。 당신께서 반드시 우리들을 지켜주시고 교회 역사를 진행시키시고 그리고 세계 복음화 성취하는 것을 믿습니다. 世の中にサタンの働きはありますが、 세상 가운데 사단의 역사는 있습니다만 騙されることなく、 속지 않고 また揺れることなく、 또 흔들림 없이 今週もキリストの権威によってサタンに勝利する一人一人にしてください。 또 이번 한 주도 그리스도의 권세로 인해 사단에 승리하는 한 사람 한 사람 되게 하여 주시옵소서. イエス・キリストの皆で祈ります。 예수 그리스도의 이름으로 기도했습니다. アーメン。ありがとうございました。新韓日参照歌585番を賛美しながら献金を捧げたいと思います。585番です。
新上地産書家501番1節を賛美してから献金、派遣、祝福の祈りを佐々木健一牧師先生がしていただきます。予約1番の1節だけです。神様、あなたがいつも支えてくださることを感謝いたします。感謝の思いと、またあなたに対する信頼を持って献金をお捧げいたしました。あなたが祝福し、そしてまた福音の経済を築き上げてください。それぞれの場所に今週も帰っていきますが、あなたがその場で勝利を与えてくださいますように。私たちの主イエス・キリストの恵みと父なる神の愛と聖霊の親しい交わりとその働きがここに集う神の子たち一人一人の上に今週も限りなく豊かにありますように。アーメン。